นอกพรรษา ถึงขึ้น 15 ค่ำ กฐินสามัคคี เข้าถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ก็เชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความรัก ไหว้สาในบารมีธรรม พระเถระครูบาอาจารย์ พระภิกษุสงฆ์สามเณรทุกตนทุกองค์ ขอสวัสดีพี่น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. พี่น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายของทูนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานของทูนแม่ของแผ่นดินแห่งชาติ ก็มาปะปบพี่น้องต้านผู้ฟังเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป ทุกวันศุกร์พี่น้องต้านผู้ฟัง ตั้งแต่ 4 ทุ่มไปเถิง 5 ทุ่ม แล้วก็ถ้ารายก๋านก่อนหน้าเนี่ยมันจบก่อนก็เข้าเลย อย่างเวลาเนี้ย 3 ทุ่ม 40 ก็มาเข้ารายก๋าน ตี้จริงเกือบบ่ได้เข้ารายก๋าน พี่น้องต้านผู้ฟัง ลืม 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 ตี้ลืมแต๊ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานี ตี้ได้จัดสรรหาเวลาหื้อมาปบปะพี่น้องต้านผู้ฟังในภาคกลางคืน ก็เป๋นประจ๋ำทุกคืนวันศุกร์ พี่น้องต้านผู้ฟังก็มาปะกั๋นตางสถานีวิทยุแห่งนี้ และก็คืนวันจันทร์ เป๋นประจ๋ำทุกคืนวันจันทร์ตั้งแต่ 4 ทุ่มเถิง 5 ทุ่ม เป๋นประจ๋ำทุกคืนวันพฤหัส คืนวันพฤหัสนี่ก็ 3 ทุ่มเถิง 5 ทุ่ม วันเสาร์ วันเสาร์นี่ก็ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง วันอาทิตย์มีสองเวลา ช่วงแรกก็บ่ายโมงเถิงบ่าย 3 ช่วงตี้สองก็ 5 โมงเถิง 6 โมง ปบปะกั๋น ก็จะนำเอาสาระสัพพะร้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟัง พี่น้องต้านผู้ฟัง มาเปลี่ยนบรรยากาศ หลังจากได้ฟังสาระสัพพะร้อยอันปันเรื่องจากตางสถานี ช่วงนี้ก็มาฟังจาวบ้าน จาวบ้านอะ พี่น้องต้านผู้ฟัง มาเล่ามาอู้ นำเอาประสบก๋ารณ์ ตี้ได้ยินได้ฟังจากครูบาอาจ๋ารย์ ตี้ได้นำปฏิบัติสิ่งไหนตี้มันดีก็เอามาอู้ฟัง สิ่งตี้บ่ดีก็เป๋นประสบก๋ารณ์ไป เป๋นสิ่งตี้เฮาได้เฮียนฮู้ ในช่วงเนี้ย พี่น้องต้านผู้ฟัง เป๋นช่วงเทศกาลกฐิน ตี้วัดร้องอ้อ และแถมหลายวัด ก็มีก๋านตอดกฐินกั๋น เกือบจะมีทุกวันอะ พี่น้องต้านผู้ฟัง หลายๆ วัด แล้วก็วัดร้องอ้อก็จะมีก๋านทอดกฐินสามัคคี ในวันตี้ 26 ก็คือวันอาทิตย์ตี้เถิงเนี่ย วันฮือเนี่ย ก็จะมีก๋านทอดกฐินสามัคคี เพื่อจะได้นำเอาปัจจัยรายได้จากก๋านทอดกฐินนั้น มาเปลี่ยนไฟในอุโบสถ เนื่องจากว่ามันใจ๊มาเมินแล้วตี้อุโบสถ และก็หอฉัน แล้วก็จะปิดทอง พระพุทธรูปปางชนะมารตี้ประดิษฐานตี้หอระฆัง นอกจากนี้ก็จะได้ติดตั้งกล้องวงจรปิดบริเวณวัด สิ่งตี้กล่าวมาเนี่ยมันก็เป๋นสิ่งตี้มีความจ๋ำเป๋นตี้จะต้องดำเนินก๋าน พี่น้องต้านผู้ฟัง ก็เจิญร่วมอนุโมทนาบุญตวยกั๋นในวันอาทิตย์ ทีแรกก็ว่าจะถ่ายทอด แต่เฮาบ่ได้ประสานไว้กับตางสถานีนะ ก็คงจะมี พี่น้องต้านผู้ฟัง ก็คงจะมีเป๋นช่วงๆ นะ ถ้ามีโอกาส ก็ขอแจ้งเจิญจวนพี่น้องต้านผู้ฟังได้ร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋น ก็มีคนโทรถามมา บ่ถ่ายทอดก้า เฮาก็ว่า เออ ปอดีบ่ได้จองเปิ้นไว้ แต่ดูเหมือนสถานีก็ติดถ่ายทอด ติดถ่ายทอดตางในเมืองเนี่ย ตี้ไหนบ่ฮู้ ก็บ่แน่ใจ๋ พี่น้องต้านผู้ฟังเดี๋ยวก่อน ถ้ามีโอกาสเวลาก็อาจสลับกั๋นไป ต้านใดตี้มีความประสงค์จะเป๋นเจ้าภาพโรงทาน บ่ว่าจะเป๋นอาหาร น้ำปานะ ก็เจิญติดต่อได้ตี้ตางวัด ต้านใดตี้มีความประสงค์จะแป๋งต้นเงินสักต้นนึ่ง มาร่วมเป๋นเจ้าภาพในก๋านตอดกฐิน ซึ่งเฮาจะตอดถวายต๋ามเวลามาเนี่ยประมาณ 10 โมง 9 นาที แต่ว่าจะทยอยกั๋นมาเรื่อยๆ จัดสถานตี้เตรียมความพร้อม โดยเริ่มตั้งแต่ 9 โมงเป๋นต้นไป ก็เจิญเนาะ พี่น้องต้านผู้ฟังตี้มีโอกาสมาได้ สำหรับพี่น้องตี้อยู่ห่างไก๋ หื้อลูกหื้อหลานมาส่ง พอเถิงวัดแล้วก็มาหาป้อหลวง แจ้งว่าต๋อนปิ๊กจะมีใผมาฮับก่อน ถ้าบ่มีใผมาฮับ ป้อหลวงจะจัดรถไปส่ง พี่น้องตี้อยู่ตางต่างอำเภอ ถ้าอยู่ตางเผือกตางใต้ ก็ขึ้นรถแม่แตงแม่ริมมาลงหน้าศาลากลาง ถ้าอยู่เผือกตางเหนือก็มาลงตี้หน้าศาลากลาง แล้วก็ไปอยู่อาคารตี้พักผู้โดยสาร นั่งอยู่หั้น บ่ไปไหน แล้วก็แจ้งมา ป้อหลวงจะจัดหื้อคนไปฮับ อันนี้ก็ขอแจ้งหื้อทราบ สถานีวิทยุวัดฝายหิน FM 104.50 เมกะเฮิรตซ์นี้เป๋นของพี่น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาต้องจ้วยกั๋นทะนุบำรุง จ้วยกั๋นคนละเล็กละน้อยต๋ามก๋ำลังของใผของมัน พี่น้องต้านผู้ฟัง เฮาจะได้อยู่ได้ฟังกั๋นไปเมินๆ เสียงมันจะชัดเจน บ่ชัดเจนอยู่ตี้ก๋านทะนุบำรุง หรือบำรุงฮักษา มันต้องใจ๊ปัจจัย พี่น้องต้านผู้ฟัง เป๋นก้าน้ำก้าไฟ ในห้องส่งสถานีนี่ใจ๊แอร์เปิดวันค่ำ เพื่อฮักษาอุณหภูมิความเย็นไว้ ถ้าบ่อั้นเครื่องมันแฮ้ง ถ้ามันแฮ้งก็เดี๋ยวมันรูด ก็ต้องขอแจ้งประชาสัมพันธ์ ร่วมด้วยช่วยกั๋น วันนี้ทีแรกว่าจะบ่ได้เข้ารายก๋านนะ ลืมอะ พี่น้องต้านผู้ฟัง โอ้ พอดีนั่งทำงานไป นั่งทำงานไป ต้านผู้อำนวยก๋านเข้ามาในเครื่อง ตกใจ๋เลย โอ้ จะได้เข้ารายก๋านนี่เนาะ ก็จะได้นำเอาสาระสัปปะแหละ พี่น้องต้านผู้ฟัง มาเล่าอู้สู่กั๋นฟังเนาะ โจ๋รปล้น 100 ครั้ง ยังเหลือเฮือนไว้ ไฟไหม้กี่เตื้อกี่เตื้อก็ยังเหลือแผ่นดินไว้ แต่ก๋านพนันทุกชนิด พี่น้องต้านผู้ฟัง มันจะกิ๋นเฮาไปติ๊กๆ มีไฮ่ มีนา มีสวน มีบ้าน มีจอง หมดเกลิ้ง เพราะก๋านพนัน วันนั้นมีโอกาสไปเมืองผาน ได้ยินคนเปิ้นอู้กั๋นตังหลังเฮาเนาะ เป๋นขี้เหล้าดีกว่าก๋านพนันเนาะ เถียงหัวกั๋น ก๋านพนันตึงเรื่องสักอย่าง เป๋นขี้เหล้าแค่เมากิโล เออ เอามากึ๊ดก่อย เออ เปิ้นเขาอู้แต๊นะ ขี้เหล้าอู้กั๋นเถียงกั๋นตังหลังเฮา ว่ากิ๋นเหล้าดี ดีกว่าเล่นก๋านพนันเนาะ มันบ่เสียไฮ่เสียนาเนาะ อย่างดีก็แค่เมาเนาะ พี่น้องต้านผู้ฟัง ก็หื้อมีความขยันหมั่นเพียร ถ้าเฮาใค่มั่งใค่มี ใค่มีเงินมีทองนี่นะ ก็หื้อหมั่นเยียะก๋านทำงาน หมั่นกึ๊ดหมั่นสร้าง หมั่นในก๋านทำมาหากิ๋น อะหยังตี้มันสามารถเอาไปก๊าไปขายได้ เปลี่ยนเป๋นเงินเป๋นคำ หื้อรีบทำ อย่ามัวแต่กึ๊ดว่า เอ๊ะ บ่าใดกูจะถูกหวย งวดนี้บ่ถูก งวดหน้าแหมกำ งวดหน้าบ่ถูก ของงวดหน้าแหมกำเนี่ย เออ โดยบ่กึ๊ดหยังสักอย่าง หวังใค่จะถูกหวยอย่างเดียว พี่น้องต้านผู้ฟัง เออ มันเป๋นก๋านพนันอย่างนึ่งนะ 10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดียนเกียง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ 10 วัน 20 วัน บ่เต้าวันนี้ บ้านเฮาเมืองเฮา พี่น้องต้านผู้ฟัง บ่ต้องกั๋วอด เพราะว่าเฮาจะไปอยู่ตี้ไหน พี่น้องต้านผู้ฟัง มันตึงเหมือนบ้านเฮานะ บ้านเฮานั้นมีพร้อมกู้อย่าง ความสะดวกสบายเนาะ บ่ว่าจะเป๋นก๋านเดินทาง ถนนหนตาง แม้นว่ารถมันจะนักอะ ก็ตึงดีอยู่ เฮาลองไปผ่อต่างจังหวัดอะ พี่น้องต้านผู้ฟัง โดยเฉพาะถนนสายเอเชียน่ะ รถติดยาวอยู่เป๋นสิบสิบกิโล บ้านเฮายังมอกอี้นะ แต่ในยุคปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง สิ่งอำนวยความสะดวกมันนัก ไปตี้ไหนตี้ไหนมันตึงบ่ค่อยสะดวกเต้าใด เหมือนกับเฮาอยู่บ้านเนาะ ก๋านใจ๊รถใจ๊ถนน ก๋านสัญจรไปมาเนี่ย ก็ล่อแหลมต่ออันตราย ล่อแหลมต่ออันตราย เพราะคนมันนัก ยิ่งในปัจจุบันนี่เปิ้นเปิดหื้อมีก๋านท่องเที่ยว คือมีก๋านส่งเสริมหื้อคนต่างบ้านต่างเมืองเข้ามาแอ่วในบ้านเฮา มันก็เลยมีคนมาแอ่วนักขนาด พี่น้องต้านผู้ฟัง แถวต๋ามร้านอาหาร รถตู้นี่ตึงได้อยู่ได้ยั้ง คนเข้ามานัก โดยเฉพาะเครื่องบิน เต็มทุกเที่ยวทุกลำนะ เต็มทุกเที่ยวทุกลำ คนมานัก เพราะฉะนั้นเฮาใค่หื้อเปิ้นมาแล้วปิ๊กมาแถมนี่นะ เฮาก็ต้องหื้อก๋านต้อนฮับเปิ้นด้วยถ้อยทีถ้อยอาศัย ทำความสะอาดบ้านเรือนหื้อเปิ้นผ่อแล้วม่วนต๋านะ ก๋านอู้ก๋านจ๋า ทักทายปราศรัย ยิ้มแย้มแจ่มใส ทำหื้อเปิ้นติดใจ๋ ปิ๊กไปแล้วใค่มาแถม มาแอ่วบ้านเฮา มันเป๋นช่วงเทศกาลก๋านท่องเที่ยวเนาะ อันนี้ก็มาเล่ามาอู้สู่กั๋นฟัง พี่น้องต้านผู้ฟัง กำบ่าเก่า ของกิ๋นแมว บ่ดีเอาไว้ใก้ฝา ของกิ๋นหมา บ่ดีเอาไว้ต่ำ มีความหมายว่าอาหารหรือว่าของกิ๋นใดก็ต๋ามตี้แมวชอบ บ่ดีเอาไว้ใก้ฝา อาหารของกิ๋นใดตี้หมาชอบ ก็บ่ดีเอาไว้ต่ำ อันเนี้ยเปรียบเหมือนคนเฮาตึงวันเนี่ย ปี้น้องต้านผู้ฟัง มีของดีตี้มีราคาก้าสินเนี่ย บ่ฮู้จักเก็บฮักษานะ บ่ฮู้จักเก็บฮักษา คนสมัยก่อนนี่เปิ้นมีแก้วแหวนเงินคำ เปิ้นเอาซ่อนไว้เนาะ กั๋วคนอื่นฮู้ กั๋วคนอื่นหัน แม้แต่สตางค์เนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผมีนักเข้านักเข้าสมัยก่อนเนี่ย ธนาคารมันจะมีนักอย่างตึงวันนี้ลง มีคนคนนึ่ง เปิ้นมีความขยันหมั่นเพียร แล้วก็เก็บหอมรอมริบ มีสตางค์นักเข้านักเข้านักเข้า เปิ้นก็เอาต๋องไม้สัก ต๋องตึง ต๋องกล้วยเนี่ยมาห่อ ปี้น้องต้านผู้ฟัง ห่อไว้เป๋นห่อ เป๋นห่อ แล้วเปิ้นก็ไปไว้บนหลองข้าว เอาบ่มข้าวสารข้าวเปือก คันตี้กิ๋นจะใจ๊ก็ไปเอามาเต เอาออกมากำน้อยกำน้อยเนี่ย คนบ่าเก่า ตี้อู้หื้อฟังนี่บ่ใจ้ว่ามันเกิดขึ้นสมัยเมินนั้นนะ มันเกิดขึ้นเมื่อประมาณสัก 20-30 ปี๋ตี้ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง ตึงบ่แต่งบ่ย่อง บ่กิ๋นบ่เอี่ยว ขนาดว่าจะไปซื้อรถ สะปายถุงเก๊า นุ่งเตียวสะดออย่างเงี้ยไป ร้านตี้ขายรถจ๋นป้อมผ่อนะ โอ้ ว่ามาอย่างนี้เนาะ อาจจะเป๋น หาว่าคนขอทานอะไรก็กึ๊ดไปเลย จ๋นฮอดเปิ้นบอกว่า เฮาจะเอาคันนี้ ลุมเข้าใส่เป๋นหมู่ เนี่ย ปี้น้องต้านผู้ฟัง คนเฮานี่ จะไปผ่อกั๋นกับเปือกนอกบ่ได้ จะไปฟั่งตัดสินใจ๋ว่าคนนั้นต่ำต้อย คนนั้นบ่ดี อย่างนั้นอย่างนี้ ต้องผ่อตี้พฤติกรรมหรือว่าก๋านกระทำของแต่ละคน ตี้ข้ามาอู้ฟัง วันนี้ลืมแต๊ๆ ปี้น้องต้านฟัง บ่ได้ตั้งตั๋ว เพราะว่าเตรียมครัว วันพูกนี้ตี้ตื่นเจ๊ามา ตื่นเจ๊ามาก็ต้องไปจังหวัดละปูน จะได้ไปทำพิธียกเสา เสาเอกเสาโทหื้อเปิ้นสี่หลังน่ะ ปี้น้องต้านฟัง ด้วยความขี้ลืมเนี่ย เฮาเขียนกระดานไว้ละ ในรายก๋านอย่างต่างๆ น่ะ โอ้ เวลาเปิ้นมาท่องมาถาม เปิ้นมาเอิ้นหา เฮาซ้ำลืมผ่อหมด เออ ไปเลย ก็เลยบ่ได้อยู่ได้ยาว เวลามันมี 24 ชั่วโมง แต่มันว่าง บ่ว่างสักเวลาเลย ตั้งแต่เจ๊าจ๋นเถิงค่ำ อันนี้ก็ยังบ่เสร็จเตื้อ เตรียมของเตรียมครัวจะไปพรุ่งนี้เจ๊า อันนี้ก็เป๋นภารกิจตี้ต้องทำอะ ปี้น้องต้านผู้ฟัง ออกพรรษา ขึ้น 15 ค่ำ กฐินสามัคคี เข้าถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุ ขณะนี้พี่น้องต้านผู้ฟังก็กำลังฮับฟังรายการสาระสัพพะ ร้อยอันปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมืองเชียงใหม่ ซึ่งเป็นสถานีของพี่น้องคนฟังตังหลาย ต่างก็เป็นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุง ก็ขอฝากเน่อพี่น้องต้านผู้ฟัง ต๋ามก๋ำลังของใผของมัน จะเจ็บเป๋นเมื่อยไข้ก็เปื้ออาหาร จะได้เตียวในโลกสงสาร ก็เปื้อเป๋นคนใจ๋บาป จะได้ตุ๊กข์ได้ยาก ก็เปื้อกิเลสตัณหา จะพบปะกับวิบากหนา ก็เปื้อเอายศเป๋นหลัก เอาศักดิ์เป๋นใหญ่ จะตุ๊กข์ จะได้เตียวในโลกสงสาร ก็หมายเถิงว่ามันตึงไปไหนสักเตื้อ จะต๋ายก็บ่ต๋าย จะแย่ก็บ่แย่ เปิ้นบางคนก็ว่าอายุยืน บางผู้บางต้านก็บอกบาปกรรมเปิ้นนักโลด ใจ๊กรรมบ่หมด ต้องได้อยู่เวียงคนน่ะเนาะ ต๋ายสักเตื้อผีบ่เอา ว่ากั๋นไปเรื่อย กำบ่าเก่าแถมกำนึ่ง จ๊างต๋ายเพราะงา ป๋าต๋ายเพราะความกล้า มีความหมายว่าจ๊างมันมีงางามอะ ปี้น้องต้านผู้ฟัง จ๊างตั๋วไหนถ้ามีงางามเนี่ย เหมือนอะ กำบ่านายพรานก็หาคนตี้มีความชำนาญเกี่ยวกับจ๊าง ก็ต้องมาลักตัดเอางาไปขาย อย่างป๋าต๋ายกับความกล้าเนี่ย มาหันเหยื่อลอยอยู่บนน้ำ มันบ่กึ๊ดว่าเปิ้นเอาขอเล็กน้อยๆ ก้องเหยื่อไว้หั้นน่ะ ถ้ามันเข้าไปกาบก็ปักปากมันน่ะ ผมกึ๊ด เพราะนั้นป๋าต๋ายกับความกล้า จ๊างเนี่ยต๋ายเพราะงามัน เก่ากำเขาตี้ว่าจ๊างต๋ายเพราะงา เขามาลักตัดงามัน จีวิตคนเฮามนุษย์สิ้นสุดคือต๋าย อย่าหลงงมงายสบายจื้นสู้ หมั่นทำความดี อย่ามีแต่อู้ จ้วยกั๋นก๊ำจูธรรมะ ทำบุญสุนตาน ก๋านงานอย่าละ คบหาแต่อั้นคนดี ใผมีธรรมะไว้จักได้สุขี เกิดมาทั้งที เอาดีหื้อได้ เอาดีหื้อได้ อันนี้ก็เป๋นกำสอน เปิ้นฮ้องปู่สอนหลานเนาะ คนเฮาโลกนี้ คนมีคนจ๋น บ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋าย วุ่นวายแต๊ไส้ บ่มีใผสักคนหลีกป๊น พ่องเป๋นเศรษฐี มั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี เหลือสิ่งตี้มี ชั่วดีเต้าอั้น ชั่วดีเต้าอั้น แต่อั้นน่ะ ปี้น้องต้านผู้ฟัง คนเฮา บ่ว่าจะมีฐานะยากจ๋น บ่ว่าจะมีฐานะร่ำรวย อยู่ในขั้นของมหาเศรษฐี พอต๋ายไปเนี่ย บ่ได้หยังไปสักอย่าง ปี้น้องต้านผู้ฟัง แม้แต่ผ้าติดเนื้อเสื้อติดตั๋วเขาก็ยังเอาไปเผาด้วย เอาไปล้างเอาหมด ก๋ายเป๋นขี้ดิน ก๋ายเป๋นฝุ่น ก๋ายเป๋นหญ้า เฮาจะต้องมาพิจารณาเถิงเกี่ยวกับสิ่งตังหลายตี้มันเกิดขึ้นกับตั๋วเฮาเนี่ย กับคนอื่นๆ น่ะ ปี้น้องต้านผู้ฟัง ว่าเมื่อทุกอย่างมันเป๋นอนิจจัง เป๋นสิ่งตี้บ่มีความจีรังยั่งยืน เฮาจะต้องอยู่กับความจริงอะ ปี้น้องต้านผู้ฟัง จะไปทะเยอทะยานจ๋นเกินไป จะไปหยิ่งจ๋องหองจ๋นเกินไป จะไปถือเนื้อถือตั๋วจ๋นเกินไป ก็ถือยศถือศักดิ์เนี่ยเป๋นใหญ่บ่ดีนะ เพราะทุกคนเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะฮ้องว่ามีความเสมอภาคกั๋นได้ บ่ว่าคนจ๋นคนมี เด็กขาละอ่อนน้อย คนใหญ่คนโต ผู้สูงวัย ผู้สูงอายุ แต่ละคนเนี่ย ปี้น้องต้านผู้ฟัง ต้องมีอันเป๋นไปหมด เหมือนกับป้อหลวงเกยอู้เถิงหลายเตื้อ บางทีเฮาไปหั้นไปนี่ เฮาว่า โอ้ ตั้งแต่เฮาไปเฮากั๋ว กั๋วยังกั๋วผี ใครอั้นผีนี่บ่กั๋วนะ ผีนี่คือเฮาเนี่ย ผีก็คือตั๋วเฮาเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาทุกคนมีจิตวิญญาณอยู่ในร่างของแต่ละคน ร่างก๋ายของเฮานี่ยังบ่ใจ้เฮานะ ปี้น้องต้านผู้ฟัง จิตสำนึกตี้มันมีอยู่ในตั๋วของเฮานั่นน่ะ คือตั๋วของเฮาละ เมื่อเฮาเสี้ยงบุญจากโลกเมืองคนนี้ไป เฮาก็ต้องได้ไปเสี่ยงบุญแสวงบุญ ไปต๋ามจิต ดวงจิตวิญญาณตี้มันล่องลอยไปตี้ต่างๆ อันนั้นน่ะ แต่หลายๆ คนบอกว่า คนกับผีเนี่ยบ่ต่างกั๋นนะ เพราะว่าคนเฮามีจิตวิญญาณ ปี้น้องต้านผู้ฟัง มีจิตวิญญาณ เมื่อเฮาถอดจิตออกไป ละร่างก๋ายไว้ เปิ้นฮ้องคาบเหง้า ถ้าบ่เอาไปเผา บ่จัดก๋าน บ่บำรุงหื้อดี มันเน่า แต่ตี้จิตวิญญาณของเฮานั้นก๋ายเป๋นผีไปแล้ว กำตะก่อนเปิ้นว่า ต๋ายเป๋นผี เนี่ย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาบ่ต้องกั๋วผี เพราะผีก็คือเฮานะ นี่ก็เอามาอู้ฟังบ่ได้เน่อ บ่ได้มาสอน คนเฮาโลกนี้ คนมีคนจ๋น บ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋าย วุ่นวายแต๊ไส้ บ่มีใผสักคนหลีกป๊น พ่องเป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี เหลือสิ่งตี้มี จั่วดีเต้าอั้น จั่วดีเต้าอั้น อันนี้คือความจริง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะอยู่ในสถานะไหน เฮาจะต้องอยู่กับความจริง เพราะความจริงเป๋นสิ่งบ่ต๋าย จะไปจุกั๋นจะหยัง จะไปโกหก จะไปหลอกลวงกั๋นเนี่ยหยัง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันจะแตกต่างกั๋นก็คือพื้นฐานทางด้านก๋านศึกษา พื้นฐานทางด้านฐานะรากฐาน และก็อุปนิสัยของคนด้าน แต่ตี้จริงทุกอย่างมันเหมือนกั๋นหมด ทุกคนตี้เกิดมาเป๋นคนเนี่ย ล้วนแต่มีบุญนักหนาปาป้าน เถิงได้เกิดมาเป๋นคน ปี้น้องต้านผู้ฟัง สิ่งเนี่ยเฮาจะต้องจ๋ำไว้นะ จ๋ำไว้ เปื้อเอามาสอนลูกสอนหลาน แล้วก็ก่อนหลับก่อนนอนก็จะบ่ลืมไหว้พระสวดมนต์ ปี้น้องต้านผู้ฟังจะบ่ลืมเน่อ ไหว้พระสวดมนต์ ตึงวันตึงวัน มันจะทำหื้อเฮาสุขก๋ายสุขใจ๋ แล้วก็บ่ฝันฮ้ายนะ วันนี้ก็จะเปิดเพลงแผ่นสปอตนี่หลายเตื้อหน่อยเน่อ ปี้น้องต้านผู้ฟัง เพราะมันมีเวลาเปิดวันนี้ วันพูกนี่บ่แน่ใจ๋ว่าจะได้ดำเนินรายก๋านก่อ เพราะต้องไปจ้วยตางวัด วันพูกอาจจะบ่ได้เข้ารายก๋านก็ได้ ก็ฝากร่วมด้วยช่วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง โลกพรรษา 15 ค่ำ กฐินสามัคคี เข้าถวายกับพระภิกษุตี้จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ตรงกับวันอาทิตย์ตี้ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป๋นงานทำบุญทอดกฐินสามัคคี ก็เชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป๋นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น จัดความตระหนี่ห่างไกลชีวา สร้างเหตุความ ก็ร่วมด้วยช่วยกั๋น ปี้น้องต้านผู้ฟังจะบ่ลืมเน่อ วันอาทิตย์ตี้จะเถิงนี้ ตี้วัดร้องอ้อก็จะมีก๋านทอดกฐินสามัคคี เปื้อจะนำปัจจัยรายได้นั้น ทำระบบไฟใหม่ในอุโบสถ แล้วก็หอฉัน แล้วก็ติดกล้องวงจรปิดในบริเวณวัด แล้วก็ปิดทองพระพุทธรูปปางชนะมาร ปี้น้องต้านผู้ฟัง ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จะได้สบายในวันข้างหน้า ก็จะหื้อฟังเทปเก่า ฟังเป๋นกระท่อนกระแท่น บ่ายโมงวันติ๊ดละอ่อนเขาอยู่ ขอป้อหลวงเปิดธรรมล้อมเต๊อะเนาะ เออ เตรียมมาเต๊อะ แล้วจะเปิดเฉพาะกับข้าวมันเหียน้อยเนาะ แล้วก็ธรรมะทีเหียน้อยนึ่ง มันใจ๊เวลาประมาณเกิ่งชั่วโมงป๋าย ป้อก็หื้อละอ่อนก็เตรียมไว้ ได้สักเกิ่งรายก๋าน ก็จะเปิดหื้อฟังแถมรอบนึ่ง วันนี้ก็ได้มาปบปะกับปี้น้องต้านผู้ฟังเหมือนปกติเป๋นประจ๋ำทุกวันติ๊ด เวลาบ่ายโมง ไปจ๋นเถิงบ่าย 3 โมง ก็จะได้นำเอาสาระสัปปะน้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน ตี้จัดรายก๋านจากของสถานีวิทยุหลายๆ สถานี ช่วงนี้ก็หมุนคลื่นมาปบปะกับป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็มาเป๋นคู่เป๋นคีม นำเอาสาระสัปปะน้อยอันปันเรื่องมาอู้เล่าสู่กั๋นฟัง เปื้อนำมาฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ สิ่งไหนตี้ฟังแล้วหันมีประโยชน์ก็ฝากไว้ประดับสติปัญญา เก็บไว้ผสมผสานกับความนึกคิดของต้านตังหลาย เปื้อนำไปถ่ายทอดสอนลูกหลาน ประก๋านแรกก็ต้องเอาครอบครัวเฮาก่อนอะ สอนคนในครอบครัวของตั๋วเองก่อน ขนาดคนในครอบครัวของตั๋วเองสอนบ่ได้แล้ว คนอื่นบ่ต้องไปสอนใผสักคนอะ ก๋านจะเป๋นต้นแบบ ก๋านจะเป๋นแบบอย่างหื้อคนอื่นได้นั้น พัฒนาคุณภาพชีวิต มาพัฒนาครอบครัวของตั๋วเก่า หื้อไปสู่ความเย็นเป๋นสุขนะ ต้องพัฒนาในจุดเนี้ยเป๋นอันดับแรกนะ ก๋านทำดี ปี้น้องต้านผู้ฟังก็ต้องมุ่งเน้นทำความดีหื้อกับครอบครัวตนเองก่อน ตนเองพร้อมแล้วมีความอบอุ่น ลูกเต้าอยู่ถ้อยฟังกำ ทำมาค้าขายอันใดก็คล่อง นี่นะ ก็ขยายไปสู่ครอบครัวของลูกของหลานนะ จากนึ่งหลังไปสองหลัง จากสามหลังไปสี่ห้าหลัง ว่ากั๋นไปต๋ามนั้น เฮาจะต้องพัฒนาครอบครัวตนเอง ถ้าเป๋นผู้เป๋นผัว ก็ทำตั๋วหื้อเป๋นตั๋วอย่างกับเมีย ถ้าเป๋นเมียก็ทำตั๋วอย่างหื้อเป๋นเมียตี้ดีของผัว มีเหตุมีผล ใจ๊เหตุผลอู้กั๋น ตึงป้อ ตึงแม่ ตึงผัว ตึงเมียนี้ สามารถทำอะหยังก็ได้ หื้อเป๋นแบบอย่างกับลูก กับหลานในครอบครัวของตนเอง แล้วก็สอนลูกสอนหลานหื้อเป๋นคนดีของป้อของแม่ ถ้าทุกครอบครัวทำได้อย่างอี้ ปี้น้องต้านผู้ฟัง สัก 20 ครอบครัว แล้วก็แต่ละครอบครัวก็ขยายไป นึ่งเป๋นสอง จากสองเป๋นสาม ในตี้สุดบ้านนั้น จะมีครอบครัวต้นแบบตี้พัฒนาตนเอง เป๋นครอบครัวอบอุ่น บ่แน่จะน้อยกว่า 80 เปอร์เซ็นต์ของในสังคมชุมชนนั้นๆ อันนี้เป๋นเรื่องตี้นำมาฝาก และก็ขอหื้อกำลังใจ๋ทุกท่านนะ ทุกท่าน เพราะว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง อายุบ่ใจ้เถิง 100 อายุบ่เถิง 100 สักคน ถ้าว่า 100 ป๋ายนี่ไปไหนบ่ได้ละ 100 ป๋ายนี่ไปไหนบ่ได้แล้ว อุ้มลูกปงนอน หรืออั้นก็ต้องเฟือไปละ ในขณะตี้เฮาไปไหนมาไหนก็ได้เนี่ย ก็ทำสิ่งตี้ดีๆ ไว้ เพราะคนเฮาฮู้วันเกิดบ่ฮู้วันต๋าย อย่างเปื้อนของป้อหลวงเนี่ย อายุ 65 ปี๋ ก็บ่กึ๊ดว่าจะต๋ายอะหยัง เปิ้นก็มีหมด ตี้บ้านตี้จอง ไฮ่สวนหอเฮือน ลูกเต้า นึกใค่ได้หยังก็มี นึกจะมีหยังก็ได้อะ อยู่สบายกิ๋นสบาย บ่ต้องเยียะก๋านทำงานหยัง ก็กิ๋นได้ ต๋ายแล้วเกิดมาเตื้อก็ยังอยู่ไปได้แหมอยู่ เป๋นจาติๆ เพราะหยังก็อุดมสมบูรณ์หมด ในตี้สุดก็ต้องมาต๋าย นอนแล้วก็หลับลวดต๋ายไป นี่เป๋นต้น เฮาบ่ฮู้วันเกิด บ่ฮู้วันต๋าย ขณะตี้เฮายังมีจีวิตอยู่ ก็ทำไปเต๊อะ ปี้น้องต้านผู้ฟัง สิ่งไหนตี้มันทำหื้อหนักอกหนักใจ๋ กึ๊ดหามันแล้วมันตุ๊กใจ๋ จะไปกึ๊ด จะไปกึ๊ดหามัน เพราะมันบั่นทอนจีวิตของตั๋วเก่านะ คนเฮามันหนีบ่ป๊น มีเกิดมาเบื้องต้น แปรผันในท่ามกลาง แตกสลายไปในตี้สุด แล้วก็ก๋ายเป๋นขี้เถ้าไปหมด ใผจะดีจะฮ้ายจ้างใผเต๊อะ คะแนนครอบครัวของเฮาดีนะ ใผจะว่าอย่างใดก็จ้างเต๊อะ คะแนนตั๋วเฮามั่นใจ๋ว่าตั๋วเก่าประพฤติปฏิบัติถูกต้อง คนตี้ว่าอย่างใดก็แล้วแต่เขา สุดแต่แล้วแต่เขาจะว่า บ่ต้องเก็บมาใส่อกใส่ใจ๋ จะไปต่อล้อต่อเถียง ฟังหูซ้ายก็ออกหูขวาละ มันว่าเฮาเป๋นหมา เฮาก็บ่ได้เป๋นหมาลูก มันว่าเฮาเป๋นหมู เฮาก็บ่ได้เป๋นหมู แต่ลวงสุดเฮาบ่ได้ไปกิ๋นหยังมันน่ะ เฮาเข้าเฮาอะ ปี้น้องต้านผู้ฟัง ก่อนตี้จะนำเอาสาระสัพพะเนี่ย ปี้น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟัง ก็พอดีได้ฮับอนุเคราะห์เมตต๋าจากตางสถานีนี่แหละ ครับ คุณเกษตรเพชรสำริดเนาะ ตั๋วอย่างหื้อลูก เป๋นตั๋วอย่างหื้อลูก พอลูกได้ก๋านได้งานทำ มีครอบมีครัวมีหลานก็เป๋นตั๋วอย่างหื้อหลาน อันนี้เป๋นประก๋านแรกตี้จะฝากหื้อต้านตังหลาย เฮาบ่ต้องกึ๊ดว่าเฮาต้องทำความดีเปื้อคนตึงหมู่ เปื้อคนเป๋นร้อยๆ บ่ใจ้ เปื้อทำในครอบครัวของตั๋วเองนั้น ถ้าทุกครอบครัวทำอย่างนี้ได้ โอ้ ความสุข ปี้น้องต้านฟัง จะเกิดขึ้น ความม่วนอกม่วนใจ๋ ไร้โรคาพยาธิหยังตังหลายเนี่ย เมื่อ 2 วันนี้ได้มีโอกาสปบปะกับญาติ เป๋นญาติธรรม โอ้ บ่ปะกั๋นเมิน เป๋นหลายปี๋จ๋นบ่ลืม จู่ๆ มาปะกั๋น ว่าป้อหลวงอายุเต้าใดละบ่าเดี่ยวนี้เนาะ โอ้ เต้าป้อเอาหน้าก่ายเนาะ โอ้ ก็ตี้ป้อนี่มาเฒ่าแต๊เฒ่าว่าตี้ป้อหลวง บ่ใจ้ก้าว่ะ โอ้ มันก็เฒ่ากับป้อมึงไป ไปเลยเนาะ ไป ไปเลย มันอยู่มันยัง ไอ้ปัญญาอันนั้นก็นี่หมด ใจ๊ตึงสมอง ใจ๊ตึงแฮง เป๋นคนขยันหมั่นเพียร ย่างตังนึ่ง ทำตังนึ่ง ย่างนึ่ง ทำตังนึ่ง เหมือนกับป้อหลวงเนี่ย แต่ว่าทำงานคนละอย่าง อันนั้นเปิ้นเป๋นเกษตร แล้วป้อหลวงนี่ทำงานอยู่ในห้องในห้อง พิมพ์หนังสือบ้าง เขียนหนังสือบ้างเนี่ย เวลาไปออกก๋านออกงานไก๋ๆ ก็บ่ได้ยากหยังนัก เนี่ย มันคนละอย่างคนละแบบ แล้วเฮาพยายามบ่เครียด พยายามบ่เครียด พยายามบ่กึ๊ดนัก สมัยแต่ก่อนนี่ป้อหลวงเกยนักเกยเครียดเถิงขนาดกับว่าก้นลงก๋างบ้านเลย ปี้น้องต้านผู้ฟัง ประวัตินะ ไปนอนโฮงยาได้เป๋น 5-6 เดือนนู่น เข้าออก เข้าออกโฮงยาได้เป๋นบ่ฮู้กี่ปี๋ ถ้ามีสตางค์นี่ได้ต๋ายไปละ เสียเงินเป๋นหลายแสน บ่ฮู้ใผฟัง ไอ้ตี้เขาว่าปากหงิกปากงอ เฮาเกยเป๋นมาแล้ว บ่ฮู้ใผฟังบ่ได้ เดี๋ยวเขาจะขอย ต่อมาก็พยายามปรับตั๋วเก่า บ่หื้อเครียด ปี้น้องต้านฟัง สิ่งไหนตี้ทำเฮาเป๋นตุ๊กข์ เฮาบ่กึ๊ด เพราะมันบ่ใจ้มีวันนี้วันเดียว แม่ เนาะ แม่วันเดียวว่าไหน แม่ยิ้ม มันบ่ใจ้มีวันนี้วันเดียว วันนี้เฮาคิด เฮาเครียดเนี่ย ก็วันพูกมันยังมีอยู่ จะไปกึ๊ดหยังวันเดียว มัน หื้อมันโล่งวันเดียว มันเป๋นไปบ่ได้หรอก วันพูกก็กึ๊ดแหม วันฮือก็กึ๊ดแหม เพราะว่ามันมีวันนี้วันพูก มีอาทิตย์นี้และอาทิตย์หน้า มีเดือนนี้แล้วก็เดือนหน้า เหมือนกั๋นตี้เขาว่านั่นน่ะ มันบ่ใจ้มีวันนี้วันเดียว พูกหามื้อ ปะมันวันพูก เมื่อใดจึงจะนักก็วันพูกคนนั้นจะหื้อ วันพูกติ๊กๆ เออ ก็มันนี่มันตึงจะนี่นะ เนี่ย นะ เพราะฉะนั้น สิ่งไหนตี้มันทำหื้อเฮาเครียด สิ่งไหนตี้ทำหื้อวิตกกังวล อย่างเมื่อคืนเนี่ย เฮาจั้งกึ๊ดหนักเนาะ นึ่ง กึ๊ดเถิงลูกเถิงหลาน ว่าเขาจะทำมาหากิ๋นอะหยัง มันเป๋นหลักเป๋นแหล่งดีก่อ ส่วงใจ๋ตังนึ่ง บ่ส่วงใจ๋ตังนึ่งนะ ปี้น้องต้านผู้ฟัง ป้อแม่ป้า ปี้น้องต้านผู้ฟัง แต่ผู้น้อยผู้หนานก็กึ๊ดอย่างป้อหลวงนะ นอนบ่หลับ ถ้าเฮามีลูกสักสองคนเนี่ย วันนั้นมันปอไปได้ เฮาม่วนอกม่วนใจ๋ แล้วแถมคนก่ำลังก๋ำแส้เซาะหาฮู หาตี้จั้งตี้เปิ้งบ่ได้เตื้อ เฮาก็บ่ม่วนใจ๋ละ เอ๊ะ บ่ได้มันจะเป๋นหลักสักเตื้อ กึ๊ดเถิงสมัยก่อน กึ๊ดเถิงคนนั้นคนนี้ เหมือนสายโซ่ แล้วทำหื้อนอนบ่หลับ สุขภาพก็เสีย กิ๋นข้าวก็บ่ลำ กิ๋นข้าวก็บ่ลำ เมื่อเฮากิ๋นข้าวบ่ลำ นอนบ่หลับเนี่ย เดี๋ยวอันนั้นมาแล้วเน่อ อโรคยาปรมาลาภานะ มันตึงแวดอยู่ในตั๋วเฮาแล้ว ก็เดี๋ยวก็เข้ามา เออ ก็หน้าเมาหัวมาก่อน ก็เดี๋ยวต๋าลายโตมาละ นี่ ระวังเน่อ เพราะฉะนั้นต้องทำจิตใจ๋หื้อเบิกบาน สิ่งไหนตี้มันทำหื้อเครียด อย่าไปกึ๊ด สิ่งไหนตี้มันจะทำหื้อเฮาบ่สบายใจ๋ก็อย่าไปกึ๊ดเถิงมัน ถ้าใผจะมาว่าอะหยังก็หื้อปล่อยวาง หื้อป๋ง ปี้น้องต้านผู้ฟัง จะไปเก็บเอากำนั้นมากึ๊ดนะ หื้อป๋งวางเนี่ย เหมือนกับป้อหลวงเกยสอนพรรคพวกเปื้อนฝูงตี้เคารพนับถือกั๋นสมัยก่อนน่ะ บอกว่าถ้าใผว่าเฮาก็ยิ้มใส่มันเหีย มันจังเฮา โอ้ อยู่มันจังเฮาขนาด มันหันหน้าเฮานี่ ถ้าเป๋นไก่นี่มันจะก๋ำคอมาบิด จ้งใส่หม้อนะ ต้มเนาะ มันจังเฮา ขี้คร้านหันหน้าเฮาขนาดเฮาก็ฮู้ แต่เฮาไปสนใจ๋มันเป๋นฟัง เฮาไปจังมันเนี่ยหยัง เพราะว่าบ่เมินกับเฮาก็มันก็ต๋ายเหมือนกั๋นนั่นแหละ เฮาบ่ได้จังมันปะตี้ไหน เฮายิ้มใส่มัน ยิ้มใส่มัน มันว่าหยังเฮาก็บ่ต้องสนใจ๋ เฮาก็ยิ้มอยู่ปะไหนก็ยิ้ม แล้วคนประเภทเนี้ยฟัง ถ้าบ่เมินไม่ต๋ายกัดอก มันมีวิธีไหนมาเยียะหื้อเฮาลูก กูว่าหื้อมัน มันก็บ่โขด กูแจ้ง กูด่ามัน มันก็บ่สนใจ๋ กูว่ามันไปเล่าไหน มันก็ยังอั้นเลยอะ ปะตี้ไหนมันก็ยิ้มใส่กู กูเยียะอย่างใดเอาเข้ามากัดอกต๋ายคนเดียว ถ้าใผนอนบ่หลับ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่า ลูกพระอ่อนเนาะ ใหม่ๆ มันก็วนก็วายเนาะ ถ้าเฮากึ๊ดนัก เฮาเครียดนักนะ อะระหังสัมมาก็ได้ อิติปิโสก็ได้ นะโมแล้ว นะโมแล้ว มันก็ตึงบ่เป๋นเรื่อง ใจ๋มันตึงบ่ตั้งมั่น ว่าอันใดบ่ถูกบ่เถือ ย้อนไปก็ย้อนมา ต้องพยายามข่มใจ๋ มันดี มันดีแต๊ๆ ปี้น้องต้านผู้ฟัง มาทำหื้อเฮานอนหลับ พุทโธนะ พุทโธ เออ ไหว้พระกะอะระหังสัมมาเนี่ย เอาง่ายๆ เอาง่ายๆ แต่กำไหว้มีอยู่กำนึ่งตี้เปิ้นไหว้กั๋น คนเฒ่าคนแก่เปิ้นสอนไว้ อี่ป้ออี่แม่เปิ้นสอนไว้ อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น นะโม โม เหตุได้มากระทำต่อข้าพเจ้า สัพพะสัตตะรูวินาศสันตุ นี่เนาะ ว่าสามรอบ ปี้น้องต้านผู้ฟัง แล้วก็อาแหม สามกำ กราบลง นอนเต๊อะกำนั้น อะหยังต้องมาใก้บ่ฝันฮ้าย ใผว่าหยังหื้อเฮาภายในวันนั้นนี่นะ มันย้อนเข้าหาเขาอะ สะเด็นไปสนโส อันนี้เปิ้นอู้ฟังนะ เปิ้นอู้ฟัง จะถือขนาดเลย จะถืออันเนี้ย กำไว้อันเนี้ย ถ้าเวลาเฮาจ๋ำกัด เฮาก็ว่า อะระหังสัมมาสัมพุทโธภะคะวา สวากขาโต สุปฏิปันโน ว่าไปแล้วก็กราบพระ แล้วก็มาว่าเนี่ย อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น นะโม บ่เห็นจะได้มากระทำเก๋ณฑ์ต่อข้าพเจ้า สัพพะสัตตะโร วินาศสันตุ วินาศเนี่ย ปี้น้องต้านผู้ฟัง สันตุ แล้วก็อะแหมสามกำ ว่าสามรอบกั๋นเน่อ ว่าจบครบสามรอบแล้วว่าอะแหมสามกำ กราบ ก๋านหยาดน้ำเหมือนกั๋น ปี้น้องต้านผู้ฟัง จะไปอธิษฐานหื้อตั๋วเก่า บางคนอธิษฐานหื้อตั๋วเก่าได้ยินเนาะ เออ ขอข้าอยู่สุขสบาย ขอหื้อได้เงินได้ทอง ถูกหวยรางวัลตี้ 1 ตี้ 2 เนาะ หยาดน้ำเกิ่งก๊องจะเอาวันตี้ 1 ตี้ 2 หื้อเผื่อแผ่หน้าบุญตังหลายเถิงสรรพสิ่งเจ้ากรรมเจ้าเวรนะ วีรบุรุษ บรรพบุรุษเนาะ ปู่ย่าตายาย สรรพสิ่งตังหลายในโลกตี้เวียนว่ายต๋ายเกิด หื้อสูเจ้าเขาต้านตังหลายได้ไปอยู่ตี้ดีเหมือนกั๋น หน้าทั่วหน้าเน่อ อี้ก็ได้แล้ว หยาดลงไป บางคนน้ำเกิ่งแก้วอธิษฐานขอหวยถูกรางวัลตี้ 1 รางวัลตี้ 2 มันบ่ใจ้ลาย หยาดน้ำของเปิ้นเกิ่งแก้ว ขอรางวัลตี้ 1 ตี้ 2 นี่ก็เป๋นเรื่องตี้นำมาอู้สู่กั๋นฟัง เป๋นกู้เป๋นกิมกั๋น ปี้น้องต้านผู้ฟัง เป๋นรายก๋านตี้จาวบ้าน จาวบ้านแต๊ๆ เปิ้นหื้อโอกาสนำเอาประสบก๋ารณ์หลายๆ อันหลายๆ อย่างตี้ตนเองปฏิบัติ มาเล่าอู้สู่กั๋นฟังเป๋นวิทยาทาน เป๋นรายก๋านตี้มหาประโยชน์ บ่เอารายได้หยังนะ สร้างอย่างเดียว สร้างบุญ สร้างคน สร้างแล้วไม่เป๋นได้ก็จ้างมันเต๊อะ เฮาเอาบุญ เพราะฉะนั้นสิ่งตี้ในหลักธรรมะขององค์พระสัมมาสัมพุทธเจ้าตี้เปิ้นว่าไว้ มีก๋านบันทึกแปลกั๋นมา แปลกั๋นมา ว่าไว้ มันเป๋นความจริง ปี้น้องต้านผู้ฟัง ความจริงเป๋นสิ่งบ่ต๋าย ความจริงเป๋นสิ่งบ่ต๋ายนะ มันจะอยู่คู่กับคนเฮา เหมือนเงาตั๋ว เหมือนเงาต๋ามตั๋ว ใผทำอย่างใดได้อย่างนั้น ก๋านจ้วยเหลือคน ก๋านโผดผายคน ก๋านแนะนำคน กำโบราณเปิ้นว่าจะไปสอนอีว่ายน้ำ จะไปสอนอีวอกขึ้นต้น อีวอกนี่ถ้ามาได้กำหน่วยบ่าขามป้อมนั่นนะ โอ้ย มันตึงบ่สัวเฮาซ้ำอะ อุปนิสัยของคนน่ะ ปี้น้องต้านผู้ฟัง ความจริงเป๋นสิ่งบ่ต๋ายตี้ครูบาอาจ๋ารย์เปิ้น ต๋นเฒ่าต๋นแก่ เปิ้นตองคนมาตั้งแต่เปิ้นบวชอยู่วัดต๋นน้อยๆ น่ะ จ๋นใหญ่มาเฒ่ามาได้เป๋นเจ้าอาวาส ได้เป๋นสมภารเจ้าวัด ได้เป๋นครูบาจ๋นอายุ 80-90 ต๋าย เปิ้นว่าไว้ ว่าไก่ตั๋วใดเนี่ยมันตึงบ่เขี่ยไปตางหน้า มันตึงเขี่ยเข้าตั๋วเก่า ลองกึ๊ดผ่อเต๊อะทุกคน กึ๊ดผ่อว่าคนเฮามันเป๋นอย่างอี้ก่อ ตี้ความจริงเป๋นสิ่งบ่ต๋ายนั้นเป๋นอย่างอี้ เพราะนั้นก๋านจ้วยเหลือคน ถ้าเฮามุ่งหวังประโยชน์ เฮาจ้วยเหลือใผไป เฮามุ่งหวังประโยชน์ แล้วเฮานำไปอู้เนี่ย มันลบล้างกั๋น ถ้าเฮาหวังจะเอาบุญเนี่ย ปี้น้องต้านผู้ฟังบ่ต้องกึ๊ดเถิงบุญตี้จะมาไปหน้า เพราะน้อยนักตี้จะเป๋นบุญเป๋นคุณเนี่ยนะ ความกตัญญูกตเวทิตาคุณ ก๋านฮู้จักคุณคนเนี่ยมันดี แต่ใผก็บ่ชอบทำ คนบ่ดีบ่ชอบทำ เฮาจะว่าบ่ดีก็บ่ใจ้ เปิ้นก็เป๋นคนดี แต่เปิ้นบ่ชอบ ก๋านจ้วยเหลืออะหยังก็จ้าง ต้องมีเหตุมีผลเป๋นของมัน จ้วยต๋ามเหตุต๋ามผล บ่ต้องผ่อคน ปี้น้องต้านผู้ฟัง เฮาส่งเสริมใผต้องผ่อ ว่าคนนี้เป๋นคนมีอุปนิสัยอย่างใด วิสัยทัศน์อย่างใด เมื่อมันเป๋นคนหมั่นขยัน เป๋นคนตี้ตั้งอกตั้งใจ๋ แต่บ่ประสบความสำเร็จหยังสักอย่าง เนี่ยเฮาจ้วยไปแล้ว เป๋นประโยชน์ต่อตั๋วของเขา ต่อสังคมชุมชนนั้นๆ ตี้เขาอยู่นะ แต่ถ้าเฮาหันว่ามันตึงบ่เข้าท่า มันบ่เอาขี้เต้า เฮายังไปส่งเสริมมันแถมเต้า เอาไปส่งเสริมคนผิด แบบนี้ก็เป๋นบาปเป๋นกรรมเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง เอาไปส่งเสริมคนผิดอะ เพราะฉะนั้นใน หลักก๋านในจิตวิทยาตี้เฮาสาบานตนไว้ของป้อหลวงเนี่ย เขาจะส่งเสริมคนดี คนตี้ตั้งธรรมจะเป๋นคนดี เฮาจะส่งเสริมเปิ้น หื้อเปิ้นเป๋นคนดี หื้อความตั้งใจ๋ของเปิ้นมีความสำเร็จนะ ก๋านทำดีของคนมันก็มีหลากหลายประเภท บางคนทำดีแต๊เสมอตั๋ว อันนั้นน่าสรรเสริญ แต่ก็มีคนจังต้องแยกอยู่สองแง่สองมุม คือแง่ดีแง่ฮ้าย คนจะดีบ่ดีมันต้องมีคนจังกั๋นลูก พี่น้องต้านผู้ฟัง อันบ่คือว่าคนฮักเต้าผืนหนัง คนจังเต้าผืนซาก มันจะมีคนฮักเฮา มีคนจังเฮา บ่ต้องไปสนใจ๋ ทำไปเรื่อยๆ แต่ถ้าใผทำดีเพื่อจะเด่นเนี่ย กว่าใผๆ อะ อันนั้นคือเป้าละ ต้านก็ตกเป๋นเป้าของชีวิต โดยเฉพาะชีวิตของตั๋วเก่า เมื่อเฮาทำดีเพื่อหวังเด่นเนี่ย สิ่งบ่ดีมันจะล้นเข้าหา ต้องต้านผู้ฟัง คนตี้มันอิจฉาการ้อน คนตี้ดีมองเฮาเนี่ย มันก็จะหาละ ว่า เอ๊ะ มันดีมอกใดอะเนี่ย พยายามทับถม เพราะอุปนิสัยของคนเฮามันเหมือนไก่ เหมือนครูบาอาจ๋ารย์เปิ้นว่า มีไก่ตั๋วไหนตี้เขี่ยไปตางหน้า มันต้องเขี่ยเข้าอัดตั๋วมันหมด เพราะฉะนั้นลักษณะก๋านทำดีนั้น ก็ต้องแบ่งกั๋นนะ อันเสมอภาค แล้วก็จะส่งเสริมอย่างใผนะ ต้องมองว่ามันเป๋นประโยชน์กับใผ เมื่อเขาสมควรตี้ได้ฮับก๋านจ้วยเหลือก็จ้วยเหลือไป เฮาต้องพิจารณาหื้อดี ความจริงเป๋นสิ่งบ่ต๋าย พี่น้องต้านฟัง ก๋านจะว่าหยังหื้อใผเหมือนกั๋น ต้องกึ๊ดหลังกึ๊ดหน้า จะไปว่าหื้อเปิ้นอย่างเดียว ต้องมาพิจารณาตั๋ว เอ๊ะ มันต้องมีเหตุผลอย่างตั้งอย่างก้า บ่ใจ้แป้งเหมาว่าหื้อเปิ้นอย่างเดียว ก๋านทำสมาธิไหว้พระภาวนาก่อนนอน เป๋นประจ๋ำทุกวันทุกวัน จะจ้วยทำหื้อจิตใจ๋ของเฮาเจริญงอกงาม เหมือนกับฮดน้ำต้นไม้ เหมือนกับฮดน้ำดอกอย่างตังหลายเนี่ย กล้วยไม้นี่นะ พี่น้องต้านผู้ฟัง กล้วยไม้ก็คือเปิ้นฮ้องอะหยังหา ดอกเอี้ยง ดอกอะหยังเนี่ย ตี้เฮาหันติดต๋ามต้นไม้อะ อะไรทำไมเปิ้นฮ้องกล้วยไม้ เฮาลองหมั่นฮดทำหื้อมันชุ่มจื้น มันจะดอกตลอดเลย พี่น้องต้านฟัง นี่ป้อหลวงทดลองนะ หน้าบ้านป้อหลวงเนี่ย เฮาฮดน้ำติดๆ พรมน้ำอะ เพิ่มได้ฮับความชุ่มชื้น และในที่สุดมันก็จะดอกตลอดเลย เหมือนกับคนเฮา พี่น้องต้านผู้ฟัง เฮาต้องหมั่นหาน้ำติ๊บ น้ำติ๊บก็คือน้ำใจ๋อะ น้ำติ๊บ หรือต้องหาสิ่งตี้ดีๆ เข้ามาจ้วยหล่อเลี้ยงจิตใจ๋ หื้อพยายามเน่อ ป้อแม่ ทำจิตเก่าหื้อเป๋นสุข ชีวิตก็จะมีความสุข เมื่อเฮาสงบใจ๋เฮาเป๋นสุข ความสำเร็จตังหลายจักบังเกิดขึ้นกับตนของเฮาเอง รวมไปเถิงคนในครอบครัวนะ รวมไปเถิงคนในครอบครัว ก็จะอยู่เย็นเป๋นสุข ทำหน้าบึ้งเถิงจะสวยงาม ก็บ่งาม บางคนนี่งาม พี่น้องต้านผู้ฟัง โอ้ย พอมันเตียวนะ แผ่นดินมันจะล่ม พอมันเตียวเนาะ โอ้ย เตียวก็งาม แต่งตั๋วนุ่งผ้าสีหยังก็งาม เอาสไบมาปาดเนี่ย เอาผม เอาดอกคำปูจู้เหน็บหัว โอ้ย มันตึงงามแต๊ๆ แต่ว่าอู้บ่ม่วน แป๋งหน้าบึ้งมาจดวันวันค่ำเนี่ย พี่น้องต้านผู้ฟัง แม้นว่ามันจะร่ำรวยมีทรัพย์สมบัติมากมาย มีวิชาปัญญานัก อยากจะจ้างจะทำหน้าบึ้งวันค่ำหมดสง่าเลย เฮาตึงบ่ใค่ผ่อหน้ามัน ถ้าเฮาผ่อแล้วปางเฮาตุ๊กใจ๋ เพราะฉะนั้นคนเฮาเนี่ยต้องยิ้มไว้ ทำใจ๋หื้อสดชื่นไว้ เนาะ อีแม่เนาะ เออ อายุก็จะยืน ถ้าใผทำใจ๋หื้อหมดตุ๊กข์ ทำใจ๋หื้อสดชื่น นะ อย่างป้อหลวงว่านะ ยิ้ม ใผจะว่าเฮาอย่างใดก็จ้าง บ่ต้องสนใจ๋ ยิ้มใส่มัน ก็เดี๋ยวมันกั๊ดอกต๋ายหมดอะ ตี้ว่าเฮาเนี่ย ในตี้สุด จีวิตจิตใจ๋ของเฮาเนี่ย จะสดชื่น นะ จะสดชื่น เพราะเฮาเป๋นคนยิ้มแย้มแจ่มใส เป๋นคนใจ๋ดี ลองสังเกตผ่อคนตี้จิตใจ๋บ่งาม หน้ามันตึงใก้ต๋าวันค่ำ ก็ลองเหลียวไปผ่อคนตี้เปิ้นเป๋นศีลเป๋นธรรมเนี่ย จิตใจ๋เปิ้นงาม หน้าต๋าเปิ้นจุ่มจื้น สิ่งตี้ก้าตี้สุด ปี้น้องต้านฟังคือหยัง ในตั๋วของคนเฮาเนี่ย สิ่งตี้ก้าตี้สุดคือหยัง คือใจ๋ นะ แล้วสิ่งตี้เวยตี้สุดมันอันตรายขนาดอะ ก็คือปาก ถ้าปากดีก็ดีไป ถ้าปากบ่ดีเป๋นอันตราย ยิ่งในยุคปัจจุบัน นอกจากเฮาจะมีศีลธรรมพระเจ้า ศีลห้าข้อแล้ว ตางโลกภายนอกก็มีกฎหมาย แล้วบัดยังโลกภายในก็มีกฎหมายมาควบคุมนั่น ไปบ่ปอภายในนี่บริหารบ่ได้ เอาตางโลกมาคุมนั่นนะ เออ ไปแจ้งตำรวจพ่อง ไปแจ้งอันนั้นอันนี้พ่อง ฟ้องร้องกั๋นมีหมด สมัยก่อนเปิ้นบ่ใจ้มี เปิ้นแยกวัดไว้ตี้หนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นแยกวัดไว้ตี้นะ โดยเฉพาะต่อมามีก๋านประกาศว่าเป๋นนิติบุคคลเนี่ย เปิ้นแยกคือบริหารตั๋วเก่าเลย แต่ทีนี้เฮาอ่อนแอเกิน เฮาอ่อนแอเกิน จะเป๋นจุดบอดตี้หื้อเปิ้นทำลาย เนี่ย ตี้ว่าเวยตี้สุดก็คือปาก จั่งดูข่าวดูคลิป บ่าเดี่ยวบ่ใค่ดูละข่าว มันมีเรื่องเศร้าใจ๋สะปะเกิดขึ้นในสังคมเฮาตึงวันนี้ โดยเฉพาะสถาบันของตี้ตั๋วเองเกยอยู่ อย่างป้อหลวงนี่จบมาจากสถาบันพระหลวงนะ ปี้น้องต้านผู้ฟัง เออ เวนตานอย่างใด สุมาง่าโกฐาก ทำวัตรเจ๊า ทำวัตรเย็น ทำหมดไหนเฮาก็ได้ทำหมดแล้วเนี่ย เพราะฉะนั้นเฮาจะต้องฮักษาคุณภาพจิตใจ๋ของเก่า และหลากหลายคนในยุคปัจจุบันนี้เขาบ่ใจ้ได้อ่านธรรม เขาบ่ใจ้ได้ฮู้ เวลาไปบวชทีนึ่งอ้างว่าบวชเอาอานิสงส์เนี่ย บางคนบวช ครูบาอาจ๋ารย์เปิ้นว่านะ โอ้ย จักจะซ้ำคน ออกพรรษา ขึ้น 15 ค่ำ กฐินสามัคคี เข้าถวายกับพระภิกษุตี้จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ตี้ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป๋นงานทำบุญทอดกฐินสามัคคี ก็เชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป๋นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความรัก มาบวชจะเป๋นเดือนสองเดือน มาบวชสุด มาเป๋นสาปุ้น มาตดใส่ผ้าเหลืองเอาบาปไปโลดสุมาเต๊อะแม่ เพราะมันบ่กึ๊ดเฮือนศีลเฮือนธรรมอะหยังสักอย่างอะ นั่งคุยกั๋นมาบางค่ำบาง เถิงเวลาก็กิ๋นอะ กิ๋นแล้วก็นอนคุยโทรศัพท์ บ่ศึกษาพระธรรมวินัย เพราะฉะนั้นปัญหาตี้มันเกิดตึงวันก็คือ ตุ๊เจ้าตี้เป๋นพระนวกะเนี่ย บวชแล้วบ่ได้ศึกษาพระธรรมวินัย ก็เลยบ่ฮู้กฎหมายของสงฆ์ว่าอันนั้นมันผิด อันนั้นมันผิดก่อ อันนั้นมันดีก่อ บ่ดีก่อ ก็เลยมีเหตุขึ้นไปเลย ดูในเฟซ ในข่าวอะ บางทีพระเจ้าอยู่บ้านบ้าง บางทีบิณฑบาตวนกั๋นอยู่หั้นนะ ไปแป๋งตู้แป๋งซุ้มอยู่ต๋ามตี้นั่นตี้นี่พ่อง มีหั้นหมด ก็เลยบ่อยากดู ทำจิตใจ๋ให้หดหู่ เพราะฉะนั้นมันเวลาตี้เฮาจาวพุทธตังหลาย ปี้น้องต้านผู้ฟังจะต้องจ้วยกั๋นรณรงค์ฮักษาไว้ ด้วยปากของเฮาเนี่ย สิ่งตี้บ่ดีเนี่ย ต้านจะไปเมาเกรงใจ๋ พระพุทธศาสนาของเฮานี่เข้มแข็ง หลักธรรมกำสั่งสอนขององค์สัมมาสัมพุทธเจ้านั้น เป๋นความจริงทุกประก๋าน และใหม่อยู่เสมอ มันยังมีคุณค่าอย่างมากมายมหาศาล ตี้มันมีอะหยังอะหยังเกิดขึ้นนึ่งวันเนี่ย เพราะเฮาเอาใจ๋ห่างมัน แล้วเฮาไปเอาใจ๋คนตี้ปฏิบัติบ่ถูก บางทีเปิ้นทำอะหยังบ่ถูก ด้วยความเคารพนับถือ ด้วยความเกรงใจ๋ บ่เป๋นหยังนะแม่ บ่เป๋นหยังนะป้อ บ่กึ๊ดว่าสิ่งนั้นมันบ่ถูก โตยใจ๋ แต่ถ้าเฮาจ้วยกั๋น ปากจ้วยกั๋นอู้กั๋นจ๋า ว่าอันนี้มันบ่ดีบ่ควรทำ อันนั้นมันบ่ดีบ่ควรทำ ขอถวายความฮู้เปิ้นก็ได้ ว่าอันนี้มันบ่ดี อันนั้นมันเหมาะ ตี้ครูบาอาจ๋ารย์ว่า วันนั้นป้อหลวงยาวิธีเนี่ย พี่น้องต้านผู้ฟัง เวลาเปิ้นว่าอะหยังมาเนี่ย เฮาฟังอย่างเดียว แล้ววันใดวันนึ่งจะไปฮู้เถิงตาเฮาเน่อ ว่าละ เออ วันนั้นอาจ๋ารย์ว่าอันนั้น ว่าอันนั้น ว่าอันนั้น เอ๊ะ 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 ผมไปถามมาหลายคนแล้ว เปิ้นว่าบ่ถูก อันนี้ต้องเป๋นอย่างอันนี้ ต้องเป๋นอย่างนี้ คนเฮามีเหตุ ฮักก็ฮักกั๋นไปเลย ถ้าเฮาต๋ามใจ๋ด้วยความเคารพนับถือ ด้วยความเกรงใจ๋ โตยลู่กั๋นไปอะ พี่น้องต้านผู้ฟัง ในตี้สุดมันก๋ายเป๋นหยังอะ เถิงวันเนี่ยหันก่อ เฮาบ่อยากไปว่าหื้อเปิ้นคนอื่น เพราะว่าในบริเวณนั้นเปิ้นหื้อเกียรติ และก็หื้อสิทธิ์ของคน เปิ้นหื้อสิทธิ ก็เลยเกิดมีศาสนาขึ้นหลากหลายศาสนาโลกปัจจุบันนี้ นอกจากตี้เฮาจะฮู้ตั้งแต่เป๋นละอ่อนมาเถิงปัจจุบันเนี่ย ก็มีศาสนาของพระคริสต์ตี้มาใหม่เนาะ ต่อมาก็มีอิสลามเนี่ย นี่เปิ้นมีอยู่แล้ว บ่าเดี่ยวนี้นักหนาปาป้าน ปี้น้องต้านผู้ฟัง ลัทธิอันนั้นว่าศาสนาอันนี้ว่าเกิดขึ้นมามากมายเหลือเกิน เพราะหยัง ด้วยความเกรงใจ๋นี่แหละ เกรงใจ๋จะได้อะ เวลาเปิ้นทำอะหยังบ่ดีอะ ด้วยความเคารพนับถืออะ ผิดกั๋นเนี่ย เออ จ้างมันเต๊อะลูก จ้างมันเต๊อะป้อ ทำหื้อบ่ถูกใจ๋แหมคน แหมกุ่มนึ่ง ก็เลยเกิดเป๋นลัทธิขึ้นมาแข่งกั๋น ดูในเฟซ ในไลน์เต๊อะ ปี้น้องต้านฟังเนี่ย หลวงเต๊อะ บ่ผ่อแล้ว ตึงวันนี้บ่ผ่อแล้ว ก่าย ฟังแล้วก่าย เกิดเป๋นมนุษย์ เปิ้นตึงว่าตนเองประเสริฐกว่าสรรพสิ่งตังหลายตังมวล เฮากลับบ่ฮู้จักค่าแห่งตั๋วเก่า เออ ประเสริฐกว่าสรรพสิ่งตังหลายนะ โอ้ ปี้น้องต้านผู้ฟัง แต่บทเตวดาเนี่ยยังละเฮานะ แต่เฮาบ่ยอมอะ บ่ยอมเข้าใจ๋ตั๋วเก่า บางตี้บางแห่งนี่ โอ้ เปิ้นปั่นกั๋นไปผ่อ อย่างบ้านต้นแบบเนี่ย หลายพื้นตี้เปิ้นเหมารถกั๋นมาผ่อนะ ถ้ามาสักสี่ลำเนี่ย ปี้น้องต้านผู้ฟังว่าไม่ใจ้เงินเต้าใด เป๋นแสนๆ นะ เหมารถกั๋นมา เอาบ้านเฮามาผ่อ ภูมิปัญญาพื้นบ้านมาผ่อ ความพร้อม ความสามัคคี สังคมชุมชนเปิ้นฮักกั๋นอย่างใด เปิ้นมีก๋านบริหารจัดก๋าน เปิ้นอยู่ดีเนี่ย เปิ้นมาผ่อ มาเฮียนฮู้ ในฐานะตี้เฮาเป๋นจาวบ้าน เจ้าบ้านเนี่ย เฮาก็ต้องหื้อความเคารพยำเกรง หื้อก๋านต้อนฮับเปิ้นด้วยถ้อยทีถ้อยอาศัย เมื่อเปิ้นมาแล้วเปิ้นปิ๊กไป เปิ้นก็ใค่ปิ๊กมาแถมโลก ปี้น้องต้านผู้ฟัง แต่หลายๆ คนนี่โทรมาหาป้อหลวงบ้านนี่นะ โอ้ยเนาะ ไปตี้ไหนเปิ้นอวดเปิ้นอ้างเปิ้นเล่าเปิ้นลือ แต่หลายๆ คนบ่พัฒนาตั๋วเก่า ลุกแต๊ตึกปากตังนั้น เขาบอก โอ้ มีไว้ป้อ มีก้าอยู่ เนี่ยก็เลยเอามาอู้เล่าสู่ฟัง ถ้าบ้านไหนมี ปี้น้องต้านผู้ฟัง เขาว่าลวกตึกประตู๋บ้าน ลวกตึกปากตางเนี่ย หื้อพิจารณาเต๊อะ มีคนโทรมาหาหลายเตื้อ ขอป้อหลวงมาอู้บ้างเต๊อะ ป้อหลวงอู้มันหนักง่อนนี่นะ ไล่ไปดึงวิทยุไปหาเปิ้นเนาะ มีอันคนโทรมาบอก โอ้ ป้อหลวงเอ้ย มันถูกอกถูกใจ๋ อีแม่ตึงเปิดวิทยุเร่งเสียงบินไปตางบ้านมันในเนาะ เดี๋ยวเขาจะขว้างมาแล้ว ตึงวิทยุหัวแตกตึงคน จะหาคนตี้มีดีไปจ๋นทั่ว จะหาคนตี้มันชั่วไปอย่าตึงหมด มันบ่มี คนเฮาเนี่ย มีดี มีบ่ดี กั๋นอยู่หั้นน่ะ แต่ว่าอันใดมันจะนักจะน้อย ครูบาอาจ๋ารย์เปิ้นเลยบอกว่า เพราะต่างคนต่างก็เดินดิน ก่อนตี้จะดูหมิ่นใผผู้ใด จงระวังตั๋วเองนะ อย่าขี้ขลาดตี้จะขอโต้ษเมื่อเฮาทำผิด แล้วจะไปปกปิดนะ ความดีตี้เฮาฮู้เฮาหัน ถ้าเฮายังขืนปกปิด ก็เดี๋ยวมันได้ใจ๋อะ บ่ได้เลย ก็เดี๋ยวเกิดความบ่ดีขึ้น แก้ไขบ่ได้ แถมประก๋านนึ่ง จะไปอวดฉลาด จะไปอวดหลวก อู้เป๋นภาษาจาวบ้าน กับสิ่งตี้เฮาบ่ฮู้นะ สิ่งตี้เฮาบ่ฮู้ ตี้เปิ้นว่า จะไปเอาบ่าเป๊าไปขายสวนเนี่ย ก๋างเปิ้นตึงมีหน่วยหลุมลุหลุมลุด ก็ยังเอาไปอู้โฆษณาเมานั่นเนี่ย แล้วก็ไปอวดฉลาด ไปอวดหลวก ในสิ่งตี้โง่เขลา จะไปดูถูกคนตี้ทำอะหยังพลาด พี่น้องต้านผู้ฟัง สี่ เปิ้นฮ้องว่า ต้านผู้ฮู้ตังหลายเนี่ย ก็ยังพลาดยังเผลอ แม้นว่าเปิ้นเป๋นราชบัณฑิต เป๋นปราชญ์ เปิ้นก็ยังเผลอ เพราะฉะนั้นสี่ตี๋นนะยังฮู้บ่เลิศเลย นับประก๋านหยัง เพราะฉะนั้นเฮาจะต้องหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น จะไปดูถูกคนตี้เปิ้นด้อยกว่าเฮา เพราะว่าตะกี้นั้นน่ะ คนเฮาทุกคนน่ะเป๋นสัตว์ประเสริฐกว่าสรรพสิ่งตังหลายในโลกนี้ ตี้เฮาได้เกิดมาเป๋นคนเหมือนกั๋นเนี่ย แต่ละคนก็ประเสริฐเหมือนกั๋นทุกคน เพราะฉะนั้นฐานะจะด้อยจะต่ำจะสูงอย่างใดเนี่ย ก็บ่ดีว่าหยังกั๋น บ่ดีดูถูกคน เปิ้นว่าไม้ล้มนี่ข้ามได้ แต่คนล้มนี่จะไปข้าม แล้วจะคาดเดา พี่น้องต้านผู้ฟัง ในปัจจุบันเนี่ยมันมักจะมีก๋านเข้าใจ๋ มักจะมีก๋านวิพากษ์วิจารณ์กั๋นไปสะปะสะเปด ด้วยก๋านคาดเดา กูว่าน่าจะแต๊อีก คาดเดาในสิ่งตี้เฮาฮู้บ่แต๊ พี่น้องต้านผู้ฟัง เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นว่า ถ้าเฮาอยากจะฮู้หยังเข้าหาคนนั้น จะไปคาดเดาไปเรื่อย บางทีสิ่งนั้นมันมีก็ได้นะ ถ้าเฮาไปคาดเดาในสิ่งตี้เฮาบ่ฮู้จริงเนี่ย อาจผิดพลาด แถมประก๋านนึ่ง จงหื้อความสำคัญกับสิ่งตี้มีอยู่ตรงหน้านะ กับสิ่งตี้มันอยู่ตรงหน้าเฮา ก่อนตี้เวลาจะพรากมันจากไป และจงเอาใจ๋ใส่คนตี้อยู่ข้างก๋าย ก่อนตี้จะบ่มีใผอยู่ข้างเฮา อันนี้ก็เป๋นสิ่งตี้น่า กึ๊ด พี่น้องต้านผู้ฟัง ถ้าใผปฏิบัติได้เนี่ย ต้านจะมีความสุข เหมือนกับเฮามีครอบครัวเนี่ย มีสามีภรรยา มีป้อมีแม่ มีญาติ แต่เฮามักจะเอาใจ๋ตั๋วเก่า โดยบ่ถนอมน้ำใจ๋ซึ่งกั๋นและกั๋น ในตี้สุดทะเลาะเบาะแว้งผิดหัวกั๋น ทั้งๆ ตี้เป๋นปี้เป๋นน้อง เป๋นเปื้อนเป๋นผัว เป๋นเมียเป๋นปู่เป๋นป้า เป๋นญาติกั๋น แต่กลับทะเลาะกั๋น ในตี้สุดบ่ถูกกั๋น หรือในตี้สุดก็ต้องจากกั๋นไปคนละทิศละทาง เฮาบ่ฮู้จักหาอะหยังตี้มันดีๆ อะ เข้ามาอยู่ร่วมกั๋น ในตี้สุดต้องพรากจากกั๋นไป เพราะฉะนั้นใผตี้มีเวลาตี้ว่าเนี้ย สร้างเวลานั้นไว้ อย่าหื้อมันจากไป พอมันจากไปแล้ว มันบ่กลับคืนมาละ พี่น้องต้านผู้ฟัง ความสุขอันนั้นน่ะบ่กลับคืนมาแล้ว ทำหื้อชีวิตผ่านไปเหมือนน้ำไหลนะ มันถึงปิ๊กคืนมา มีอยู่กำกำนึ่งตี้ป้อหลวงจ๋ำไว้นะ เวลาเฮาตุ๊กอกตุ๊กใจ๋ ค่อยนำมาขึ้น นักบุญแห่งล้านนาเจียงใหม่เฮาเนี่ย คือครูบาเจ้าศรีวิชัย ก่อนตี้เปิ้นจะหนีจากเมืองเจียงใหม่ครั้งสุดท้าย อันอื่นป้อหลวงบ่จ๋ำสักอย่าง จ๋ำกำนี้กำเดียวตี้เปิ้นเล่าไว้เป๋นต๋ำนาน ว่าเฮาจะไปจากเมืองเจียงใหม่แล้ว นับตั้งแต่วันนี้เป๋นต้นไป ตลาบใดตี้น้ำแม่ปิงจะไหลขึ้นมาตางเหนือ เฮาตึงปิ๊กมาแถมแล้ว เนี่ย แป๊เลยพี่น้องต้านผู้ฟัง ต้านไปต้านก็มรณภาพเลย บ่หันขึ้นมาตางเหนือ เปิ้นว่าไว้ ตลาบใดน้ำปิงบ่ไหลขึ้นเหนือ ก็บ่หันน้ำปิงไหลขึ้นตางเหนือทอดเดียว นะ เวลากึ๊ดอะหยัง กึ๊ดอะหยัง กึ๊ดบ่โล่งบ่ออกนะ มักจะกึ๊ดเถิงกำกำนี้ คนตี้ฉลาดมักจะอู้บ่นัก แต่คนตี้ฉลาดพ่องบ่ฉลาดพ่อง แหม ปะใผมันก็อู้ เนี่ย พี่น้องต้านผู้ฟัง เปิ้นว่าอะหยังอะหยังอยู่ตี้ปากของเฮาเนาะ และใจ๋เนี่ยสำคัญตี้สุดนะ ออกพรรษา ขึ้น 15 ค่ำแล้ว กฐินสามัคคี เข้าถวายกับพระภิกษุตี้จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ตรงกับวันอาทิตย์ตี้ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป๋นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป๋นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความรัก จะทำอะหยัง จะเยียะอะหยัง จะว่าอะหยังเนี่ย ต้องกึ๊ดหื้อดีก่อนแล้วว่าออกไป สิ่งตี้เปิ้นบอกว่ามันไวตี้สุดก็คือปากเนี่ย ปากนี่มันยาวเหลือปากกากั๋นโลด คนเฮาตุ๊กข์เฮายาก หาจะค้นหาเต้าใดก็บ่ปอ ก็เพราะใจ๋กับปากเนี่ย บางทีหอมสตางค์ได้เก็บไว้ แต่เปิ้นมาขายหยังถูกๆ แต่ใค่ได้นั่นนี่มันก็จะได้ ใจ๋นี่ซ้ำไปใค่ได้อันนั้นใค่ได้อันนี้ ก็ได้ไปละ ขอซื้ออันนั้นนะ แปะได้ก่อ จ่ายหื้อเกิ่งได้เยียะก็ว่ากั๋นไป ในตี้สุดก็เลยหากิ๋นอยู่อย่างนั้นน่ะ ได้มาเป๋นแสนก็หมด เป๋นล้านก็หมด ก็เพราะปาก จะประสบความสำเร็จก็เพราะปาก จะล่มจมก็เพราะปาก จะผิดเปิ้นสุดบ้านสุดจองก็เพราะปาก เพราะนั้นสิ่งนี้ขอนำมาฝาก จงหื้อความสำคัญ พี่น้องต้านผู้ฟัง กับอะหยังอะหยังตังหลายตี้เป๋นสิ่งแวดล้อมในตั๋วของเฮา โดยยึดเอาทาน ศีล ภาวนา ยึดเอาสามประก๋านนี้มาไว้ประดับสติปัญญาของเฮาเน่อ พี่น้องต้านผู้ฟัง จมละ ท่านพระครูนั่งอยู่ในห้อง โอ้ ฟังคนนั้นสว่างมันจมนะ พี่น้อง นั่งเปิดวิทยุไว้นอกห้องวะ แล้วอยู่ในห้องฟัง มันก็หาดังเต็มกุฏิแล้วก็ ฟังคนนั้นจมเลย ก็ยังดีนะว่าบนกุฏิ ถ้าว่าเถิงคันไดเขาบ่หันจ้ง อ้าว ป้อน้อยละปูน เตรียมเน่อ จะเปิดธรรมเทศน์หื้อฟังสามรอบนะ ก็เดี๋ยวเปิ้นจะว่า เอ๊ะ หยังมาเปิดธรรมเทศน์นี่ติ๊กๆ ก็เปิ้นขอมา ปี้น้องต้านฟังจ้างย่านใดเนาะ แต่ฟังมันก็ตึงม่วนแต๊ ป้อหลวงชอบฟังเวลานอนบ่หลับ คือไปแบบปื้นๆ เป๋น แต่เก๊า กาบเก๊า กาบเก๊ามันโดยใผบ่ฮู้ จ๋ำบ่ได้ละ เฮาฟังแล้วก็ กฐินสามัคคี เข้าถวายกับพระภิกษุตี้จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป๋นงานทำบุญทอดกฐินสามัคคี ก็เชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป๋นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะร้อยอันปันเรื่อง จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่านทุกคนเป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็เป๋นต๋ำแหน่งตี้เปิ้นบ่หื้อลา ปี้น้องต้านผู้ฟัง ลาต๋ายอย่างเดียวอะ ก็เหมือนกับรายก๋านวิทยุเนี่ย ก็จะอยู่กับปี้น้องต้านผู้ฟังไปจ๋นปี้น้องต้านผู้ฟังก้าย กูก้าย กูตึงบ่ฟังละ จ๋นมีใผฟังยังนะ โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ก็ได้แบ่งหาเวลาหื้อปบปะปี้น้องต้านผู้ฟังในภาคก๋างคืน เป๋นประจ๋ำทุกวันศุกร์ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม แต่ถ้ารายก๋านใดก่อนหน้าป้อหลวงเปิ้นออกก่อน เฮาก็จะเข้ามาเลย และก็เป๋นประจ๋ำทุกคืนวันจันทร์ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม และคืนวันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม วันเสาร์ 4 โมงเถิง 6 โมงมะแลง วันอาทิตย์นั้นมีสองรอบ บ่ายโมงเถิงบ่าย 3 และก็ 5 โมงเถิง 6 โมงมะแลงค่ำ เสาร์อาทิตย์ วันพูกวันเสาร์ วันอาทิตย์ตี้ 26 บ่ได้ปบปะปี้น้องต้านผู้ฟังเน่อ ตึง 2 วัน เนื่องจากว่าวันพูกนี้ต๋อนเจ๊าจะต้องไปทำพิธีเสาเอกตี้จังหวัดละปูน สี่หลัง จากนั้นก็จะกลับมาแต่งองค์กฐินตี้บ้าน แล้ววันอาทิตย์ หรือว่าวันเสาร์ต๋อนเย็นก็จะเคลื่อนกฐินตี้บ้านเนี่ยไปตี้วัด วันอาทิตย์ก็ขอเจิญเน่อ ปี้น้องต้านผู้ฟัง ร่วมด้วยจ้วยกั๋น ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จั้งได้สบายในวันตังหน้า ในวันตังหน้า เฮาทำไปมันก็เป๋นของเฮานะ ปี้น้องต้านผู้ฟัง แล้วเฮาจะปบปะสิ่งตี้ดีๆ อนาคตก็จะไปได้ไก๋ บังเกิดความเจริญรุ่งเรือง เพราะได้ฮับอานิสงส์จากก๋านทำบุญทอดกฐินสามัคคีในครั้งนี้ เวลาหมด หมดเวลาละ ปี้น้องต้านผู้ฟัง ก็ต้องขอสุมาอภัยตี้เปิดเทปเก่าสลับหื้อฟัง เนื่องจากว่าเวลามันบ่ค่อยมีอะ ปี้น้องต้านผู้ฟัง ช่วงนี้งานมันโย้นขนาดตั้งแต่ออกพรรษามาเนี่ย ขอหื้อทุกคนทุกท่านกิ๋นได้นอนหลับ ฝันดีเหมือนกั๋นกู้ผู้กู้คน จากกระผมผู้หลวงสว่าง ท่าดินจันทร์ ขอสวัสดีครับ